아스파스 7카 성능은 어떨지 리뷰해볼게. 유일하게 크로스 스탯이 높은 시즌인 만큼 양질의 크로스를 많이 올려줬고 당연히 크로스로 도움도 많이 올려줬어. 무엇보다 요즘 메타에는 윙어들이 헤딩할 일이 많은데 헤딩골을 꽤 잘 넣어주더라. 개인적으로 헤더되는 윙어를 선호해서 더 좋았어. 중거리 빠따도 믿고 때려볼 수준이었고 퍼터도 상당히 맛있는 편이었어. 전반적으로 윙어로서 갖춰야 할 건 다 갖춘 걸로 보여. 혹시 아스파스를 윙에 쓸 생각이면 홈그 시즌 추천할게.